필요해? 역시 멋쩍 곤지용 역시 멋쩍 곤지용 사랑한다 연기자는 이마룡 인정 인정 마음속으로 걱정해 항상 사랑해 항상 사랑해 아 이거 아니 어떤 말 필요해 역시 멋쩍 곤지용 사랑한다 넌 인마 정말 두 말이 필요 없다 정말 멋지다 이거 사랑한다 잘못하러 두루 먹게 돼요 승리야 형은 불현듯 그런 생각을 하 역시 멋쩍 진짜 똑같아 강대성 사랑한다 사랑한다 사랑하고 사랑한다 글을 쓰는 이 순간에도 이상하게 자꾸만 야해져요 지금처럼 우피에게 좋은 노래를 불러 아 아아아아